from 서영. 여러분, 하이. 오늘은 12월 30일인가요? 31일인가? 31일. 2025년의 마지막 날입니다. 올해 올라가는 마지막 영상이에요. 오늘은 가슴 운동을 합니다. 이 헬스장에서 이 머신이 제일 좋아요. 프레스 머신인데 서서 할 수 있잖아요. 그리고 가슴에 오는 느낌이 아주 좋아요. 프레스 할 때 내리잖아요. 내릴 때 등으로 받으면서 밀 때 등으로 밀면 조금 더 가슴에 느낌이 잘 들어오게 할 수 있어요. 그리고 우선 저의 다이어트는 현재 몸무게는 59kg고요. 어쩌다 보니 유지어터가 되었습니다. 사실 많이 속상하기도 하고요. 그냥 내가 살을 못 뺐다는 거에 대해서 여러 가지 생각이 많아지는 건 사실인 것 같아요. 사실 기대를 많이 하기도 했고, 근데 그냥 제 마음이 그랬던 것 같아요. 뭔가 제 마음을 흔드는 요소가 저를 다이어트에 잘 하지 못하도록 하는 게 있었던 것 같아요. 그래서 뭔가 옆에서 도와주고 챙겨주는 스쌤한테도 굉장히 미안하고요. 그냥 그런 거 있잖아요. 열심히 해서 성과를 보여주는 게 좋잖아요. 근데 내가 뭔가 잘 따라가지 못했다는 것에 대한 그런 마음? 그냥 저도 잘 모르겠어요. 항상 해오던 건데. 그래서 많이 속상했어요. 저도 살을 뺐다가 쪘다가 하면서 그러지 말아야겠다 생각하거든요. 근데 제 마음이 그런가 봐요. 그냥 무언가에 계속 의지하고 싶고 그냥 무언가에 되게 기대고 싶은 마음. 근데 저는 그게 운동이었거든요. 그래서 이렇게 버텨온 게 사실이고 그렇게 살아왔던 것 같아요. 그래도 올해는 제 영상에 좋은 댓글을 많이 달아주셔가지고 제가 그 댓글을 보면서 많은 힘을 얻기도 했습니다. 그래서 너무 감사드리고요. 제가 내년부터는 마음을 조금 더 단단히 먹고 조금 더 성장할 수 있는 사람이 되어볼게요. 그치만 너무 어렵다. 내년에도 저의 다이어트는 계속됩니다. 그럼 안녕. from 서영.